Hi friends, welcome to my channel Physics Guna. Please subscribe my channel. Today I would like to explain the heat chapter. So in this channel I am going to be explain line by line explanation with live examples and also few important definitions also I am going to be explaining here. Okay. Before that, please subscribe my channel. Thank you. So heat. So generally we are thinking that heat and temperature are both are same, but heat and temperature both are different. Recall the experiment you did in class 7 with the glass tumblers containing of cold water, lukewarm water and hot water. We understood that hot and cold are relative terms and that heat was a form of energy. So in our 7th class, we have done one experiment with a 3 glass tumblers. Means, so there we have taken 3 glass tumblers means ఒక మూడు గాజు గ్లాసెస్ తీసేసుకున్నాం. తీసుకుని అందులో ఒక దాంట్లో హాట్ వాటర్, ఇంకొక దాంట్లో ల్యూక్ వామ్ వాటర్ దట్ మీన్స్ గోరువెచ్చని నీరు, ఇంకొక దాంట్లో కోల్డ్ వాటర్ దట్ మీన్స్ చల్లని నీరు వేసి మనం ఎక్స్పెరిమెంట్ చేసాం. ఏం చేస్తామంటే సో ఫస్ట్ మన ఫింగర్ని తీసుకెళ్ళి హాట్ వాటర్లో గ్లాస్లో పెట్టడం జరిగింది. సో అలా పెట్టిన తర్వాత మనం తీసి ఆ ఫింగర్ని సో ల్యూక్ వామ్ వాటర్ అంటే గోరువెచ్చని నీటిలో పెట్టినట్లయితే ఎలా ఫీల్ అవుతామండి? సో డెఫినెట్గా ముందు హాట్ వాటర్లో ప్లేస్ చేసాం కాబట్టి తర్వాత గోరువెచ్చని నీటిలో ఎప్పుడైతే పెట్టామో సో చల్లగా అనిపిస్తుంది. సో టేక్ అనదర్ ఫింగర్, ఇంకొక ఫింగర్ తీసుకుని ఫస్ట్ వీ హ్యావ్ టు కీప్ దట్ వన్ ఇన్ ద కోల్డ్ వాటర్లో పెట్టి తర్వాత తీసి ల్యూక్ వామ్ వాటర్లో పెట్టామనుకోండి ఎలా ఫీల్ అవుతాం? సో డెఫినెట్గా మనం ఎలా ఫీల్ అవుతాం? హాట్గా ఫీల్ అవుతాం. యాక్చువల్లీ ల్యూక్ వామ్ వాటర్ అనేది మనం ఫింగర్ అనేది ఫస్ట్ హాట్ వాటర్లో పెట్టి తర్వాత దాంట్లో పెట్టినప్పుడు ఏమో చల్లగా అనిపించింది. సెకండ్ ఫస్ట్ కోల్డ్ వాటర్లో పెట్టి ల్యూక్ వామ్లో పెట్టినప్పుడు మనకి వేడిగా అనిపించడం జరిగింది. సో ఈ విధంగా మనం ఏం చెప్పామంటే అక్కడ ఏం అర్థం చేసుకున్నామంటే హాట్ అండ్ కోల్డ్ ఆర్ రిలేటివ్ అంటే కంపేర్ చేయడాన్ని బట్టి అవి మారుతూ ఉంటాయి. అంటే దోస్ ఆర్ నాట్ అబ్సల్యూట్. ఖచ్చితంగా మనం ఇదే హాటు ఇదే కోల్డ్ అని చెప్పలేము. మనం కంపేర్ చేసే దాన్ని బట్టి మారుతుందన్న విషయాన్ని తెలుసుకున్నాం. అదేవిధంగా హీట్ వాజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ. హీట్ అనేది వన్ టైప్ ఆఫ్ ఎనర్జీ అని చెప్పుకోవడం జరిగింది. సో దానికి సంబంధించి ఒక ఎగ్జాంపుల్ చెప్దాం అనుకుంటున్నా. సో ఏంటంటే ఫర్ ఎగ్జాంపుల్ మనం బౌల్ ఆఫ్ వాటర్ తీసుకుని ఒక బౌల్లో వాటర్ తీసుకుని సపోజ్ ఇఫ్ యూ ఆర్ కీప్ దట్ వన్ ఆన్ ద స్టవ్ మీద పెట్టి స్టవ్ వెలిగించిన తర్వాత ఓకే కొంతసేపటి తర్వాత వాటర్ అనేది బాయిల్ అవ్వడం స్టార్ట్ అయిన తర్వాత ఓకే మనం దాని మీద ఒక లిడ్ మూత వేసినట్లయితే సో ఎలా ఉంటుందండి? సో లిడ్ ఏదైతే ఉందో అది మోషన్లోకి రావడం జరుగుతుంది. అది మోషన్లోకి రావడానికి ఎవరు ఎనర్జీ ఇస్తున్నారు? సో హీట్ అనేది ఎనర్జీ ఇస్తుంది. సో ఆ ఎక్స్పెరిమెంట్ని బేస్ చేసుకుని మనం హీట్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ అని చెప్పుకోవడం జరిగింది. నెక్స్ట్ we use the terms temperature and heat to describe these observations. సో రెండు టర్మ్స్ని యూజ్ చేస్తున్నప్పుడు ఆ టెంపరేచర్ ఉష్ణోగ్రత, హీట్ ఉష్ణం. These words technically have special meanings. In order to understand that their meanings, let us do some activities. వీటిని మనం అర్థం చేసుకోవడం కోసం ఒక స్మాల్ యాక్టివిటీని మనం చేద్దామండి. సో యాక్టివిటీ 1, టేక్ ఏ పీస్ ఆఫ్ వుడ్ అండ్ ఏ పీస్ ఆఫ్ మెటల్ అండ్ కీప్ దెమ్ ఇన్ ఏ ఫ్రిడ్జ్ ఆర్ ఐస్ బాక్స్. ఆఫ్టర్ 15 minutes టేక్ దెమ్ అవుట్ అండ్ ఆస్క్ యువర్ ఫ్రెండ్ టు టచ్ దెమ్. సో ఏం చేద్దామండి? ఒక వుడ్ పీస్ తీసుకుందాం. సో అదేవిధంగా ఒక మెటల్ పీస్ తీసుకుందాం. ఈ రెండింటిని కూడా ఒక 15 minutes రిఫ్రిజిరేటర్లో ప్లేస్ చేద్దాం. ప్లేస్ చేసిన తర్వాత 15 minutes అయిపోయిన తర్వాత వాటిని బయటకు తీసి మన ఫ్రెండ్ని పిలిచి ఓకే జస్ట్ యూ కెన్ టచ్ దట్. ఓకే అదని నువ్వు టచ్ చేసి ఏం ఫీల్ అవుతున్నావు, ఓకే ఎలా ఉన్నాయి ఈ ఆబ్జెక్ట్స్ అని అడుగు. అడిగితే అప్పుడు ఏం చెప్తారు? విచ్ ఈజ్ కోల్డర్, వై. రెండిట్లోని ఏది కోల్డ్, చల్లగా ఉంది, ఎందుకు ఉంది? ఓకే వెన్ వీ కీప్ మెటీరియల్స్ ఇన్ ఏ ఫ్రిడ్జ్ దే బికమ్ కోల్డ్. సో ఎప్పుడైతే మనం ఫ్రిడ్జ్లో పెట్టామో ఆటోమేటిక్గా రెండు ఏమవుతాయంటే చల్లబడతాయండి. దట్ ఈస్ ది లాస్ హీట్ ఎనర్జీ. అంటే అవి ఏం చేస్తున్నాయంటే హీట్ ఎనర్జీని లాస్ అవ్వడం అనేది జరుగుతుంది. The iron and wooden pieces were kept in the fridge for the same period of time, but we feel that the metal piece is colder than the wooden piece. సో రెండింటిని మనం 15 minutes రిఫ్రిజిరేటర్లో ప్లేస్ చేసినప్పటికీ మెటల్ అనేది మనకి బాగా చల్లగా అనిపిస్తుంది వెన్ కంపేర్డ్ టు ద వుడ్ పీస్. ఓకే వాట్ కుడ్ బి ద రీజన్ ఫర్ దిస్ డిఫరెన్స్ ఇన్ కోల్డ్నెస్? సో ఏమై ఉంటుందండి డిఫరెన్స్? Yeah, I'm going to be explained.
డస్ ఇట్ హ్యావ్ ఎనీ రిలేషన్ టు ద ట్రాన్స్ఫర్ ఆఫ్ హీట్ ఎనర్జీ ఫ్రమ్ అవర్ బాడీ టు ద ఆబ్జెక్ట్? ఎస్. ఏదైనా రిలేషన్ ఉందా అంటే మనం ఇలా టచ్ చేసినప్పుడు ఎనర్జీ అనేది లాస్ అవుతున్నామా లేదంటే గెయిన్ అవుతున్నామా, ఏదైనా రిలేషన్ ఉందా అన్నదాన్ని మనం ఇక్కడ బ్యూటిఫుల్ ఎక్స్ప్లెనేషన్ ఇచ్చాడండి. సో ట్రై టు అండర్స్టాండ్. వెన్ యూ టచ్ ద మెటల్ ఆర్ వుడెన్ పీస్, సో ఎప్పుడైనా మనం ఆ రెండింటిని కనుక ఫ్రిడ్జ్ నుంచి తీసిన తర్వాత టచ్ చేసినట్లయితే యూ ఫీల్ దట్ దే ఆర్ కోల్డ్. వాటిని ఎలా ఫీల్ అవుతామంటే చల్లగా అనిపిస్తుంది. దిస్ మీన్స్ దట్ heat energy is being transferred from your finger to the pieces. When you remove your finger, you don't get a feeling of coldness. అంటే అక్కడ ఏమవుతుందంటే మనకి తెలుసు, ఏం తెలుసు అంటే హీట్ ఎనర్జీ ఈజ్ ట్రాన్స్ఫర్ ఫ్రమ్ బాడీ ఎట్ హై టెంపరేచర్ టు ద లో టెంపరేచర్. అంటే బాడీ అనేది హై టెంపరేచర్ నుంచి, సారీ హీట్ అనేది హై టెంపరేచర్ నుంచి లో టెంపరేచర్ ట్రాన్స్ఫర్ అవుతుంది. మరి ఇక్కడ టెంపరేచర్ అనేది దేనికి ఎక్కువ ఉంటుంది? మన బాడీకి ఉంటుంది. ఎంత ఉంటుంది జనరల్గా? 37 degrees సెంటీగ్రేడ్. ఓకే, ఈ విధంగా 37 degrees సెంటీగ్రేడ్ ఉన్న హ్యూమన్ బాడీ అనే యొక్క టెంపరేచర్ అనేది ఎప్పుడైతే కోల్డ్ బాడీ మీద ప్లేస్ చేసావో ఆటోమేటిక్గా హీట్ ఎనర్జీ అనేది నీ ఫింగర్స్ నుంచి, మన ఫింగర్స్ నుంచి ఆ బాడీ రిసీవ్ చేసుకోవడం జరుగుతుంది. ఆటోమేటిక్గా మనకి ఎనర్జీ లాస్ అయ్యాం కదా, సో అందువల్ల మనకి అది కూల్గా అనిపించడం అనేది జరుగుతుంది. ఓకే, సో this means that when heat energy flows out of your body, you get the feeling of coolness. Okay, and when heat energy enters your body, you get a feeling of hotness. You can test this by bringing your finger near the flame of a matchstick. ఓకే, ఒక మ్యాచ్ స్టిక్ దగ్గర కానీ లేదంటే అప్పుడే స్టవ్ మీద నుంచి దింపిన ఒక వెజల్ కానీ టచ్ చేసామనుకోండి, హౌ కెన్ యూ ఫీల్? కాలుతుంది కదండి. ఎందుకు కాలుతుంది అంటే, సో అది వేడివేడిగా ఉన్న డిష్ని మనం టచ్ చేసాం. టచ్ చేస్తే టెంపరేచర్ జనరల్గా ఎవరికి ఎక్కువ ఉంది? ఆ బాడీ ఏదైతే మనం స్టవ్ మీద నుంచి దింపామో దానికి టెంపరేచర్ ఎక్కువ ఉంది, నీకు తక్కువ ఉంది టెంపరేచర్. సో ఆటోమేటిక్గా అది ఏం చేస్తుంది? బాడీ అంటే హై టెంపరేచర్, హై టెంపరేచర్ నుంచి నీ యొక్క ఫింగర్స్ ఏవైతే ఉన్నాయో అవి ఎనర్జీని అబ్జర్వ్ చేసుకోవడం జరిగింది. సో అందువల్ల మనం హాట్నెస్ని ఫీల్ అవ్వడం అనేది జరుగుతుంది. సో okay, so if you feel that metal piece is colder than the wooden piece, it must mean that more heat energy flows out of your body when you touch the metal piece as compared to the wooden piece. అంటే ఇక్కడ రెండు సబ్స్టెన్సెస్లోని మెటల్ పీస్కే నువ్వు ఎక్కువగా చల్లగా ఉంది అని ఫీల్ అవుతున్నావు అంటే అక్కడ రీజన్ ఏంటంటే మెటల్ పీస్ అనేది మోర్ హీట్ ఎనర్జీని నీ బాడీ నుంచి అబ్జర్వ్ చేసుకోవడం అనేది జరిగింది వెన్ కంపేర్ టు ద వుడెన్ పీస్, అంటే చెక్క ముక్కండి. ఇన్ అదర్ వర్డ్స్, ద డిగ్రీ ఆఫ్ కోల్డ్నెస్ ఆఫ్ ది మెటల్ పీస్ ఈస్ గ్రేటర్ దాన్ దట్ ఆఫ్ వుడెన్ పీస్. అంటే ది డిగ్రీ అంటే ఎంత అమౌంట్ ఆఫ్ హీట్ ఎనర్జీ అనేది అబ్జర్వ్ చేసుకుంటుంది అన్నదాన్ని మనం డిగ్రీస్లో చెప్తామండి, అంటే ఎంత క్వాంటిటీ. ఓకే, సో అది మెటల్ పీస్కి ఎక్కువగా ఉంది వెన్ కంపేర్ టు ద వుడెన్ పీస్. ద కన్వెన్షనల్ డెఫినేషన్ ఆఫ్ టెంపరేచర్ ఈజ్ ద డిగ్రీ ఆఫ్ హాట్నెస్ ఆర్ కోల్డ్నెస్. సో ఈ హాట్నెస్ కానీ ఈ కోల్డ్నెస్ కానీ ఎంత ఉంది, the degree of hotness or coldness of your body is called as temperature. We say that metal piece at low temperature as compared to the wooden piece when they are taken out of the fridge. ఓకే, అంటే మనం అవి ఫ్రిడ్జ్ నుంచి తీసేటప్పుడు మెటల్ పీస్ అనేది లోవర్ టెంపరేచర్ దగ్గర ఉంది వెన్ కంపేర్ టు ద వుడెన్ పీస్. వై డస్ ట్రాన్స్ఫర్ ఆఫ్ హీట్ ఎనర్జీ టేక్స్ ప్లేస్ బిట్వీన్ ఆబ్జెక్ట్స్? అసలు ఈ హీట్ ఎనర్జీ అనేది బాడీస్ మధ్య ఎందుకు ట్రాన్స్ఫర్ జరుగుతుంది? డస్ ట్రాన్స్ఫర్ ఆఫ్ హీట్ టేక్స్ ప్లేస్ ఇన్ ఆల్ సిచ్యువేషన్స్? అన్ని సిచ్యువేషన్స్లోని హీట్ ఎనర్జీ ట్రాన్స్ఫర్ అవుతుందా? నో, అవ్వదండి. సో ఎందుకు అవ్వదు, ఎప్పుడు అవ్వదు? వాట్ ఆర్ ద కండిషన్స్ ఫర్ ట్రాన్స్ఫర్ ఆఫ్ హీట్ ఎనర్జీ? లెట్ us ఫైండ్. థెర్మల్ ఈక్విలిబ్రియం, ఉష్ణ సమతా స్థితి. హీట్ అండ్ టెంపరేచర్, ఉష్ణం మరియు ఉష్ణోగ్రత. When two bodies are placed in thermal contact, heat energy will be transferred from the hotter body to the colder body. థెర్మల్ కాంటాక్ట్ అంటే ఏంటండి? రెండు బాడీస్ ఉన్నాయి. ఓకే, రెండు బాడీస్ని కూడా మనం కాంటాక్ట్లో పెట్టాం. అందులో ఒక బాడీ అనేది హాట్ బాడీ, రెండోది కోల్డ్ బాడీ, అంటే చల్లనే వస్తుంది. ఓకే, దిస్ ట్రాన్స్ఫర్ ఆఫ్ హీట్ ఎనర్జీ కంటిన్యూస్ టిల్ బోత్ బాడీస్ అటైన్ ద సేమ్ డిగ్రీ ఆఫ్ హాట్నెస్ ఆర్ కోల్డ్నెస్. ఓకే, సో ఇలా ఎప్పుడైతే మనం పెట్టామో, ఫర్ ఎగ్జాంపుల్ ఇది హాట్ బాడీ అండి, ఇది కోల్డ్ బాడీ, ఈ రెండింటిని ఇలా టచ్లో కాంటాక్ట్లో పెట్టాం. సో పెట్టినప్పుడు ఏమవుతుందంటే ఈ హాట్ బాడీ ఉంది కదండి, ఈ హాట్ బాడీ యొక్క టెంపరేచర్ అనేది ఈ కోల్డ్ బాడీ అనేది కొంత సమయం వరకు, కొంతసేపటి వరకు తీసుకోవడం అనేది జరుగుతుంది. తర్వాత ఇంకా తీసుకోండి. లేదు, ఒక ఫ్రిడ్జ్లోంచి మీరు ఒక ఐస్ క్యూబ్ ఉన్న ఒక బౌల్ తీశారు, దాని మీద ఒక లిడ్ కవర్ చేశారు, అంటే మూత వేశారు. సో వేసినప్పుడు ఈ కూలింగ్ అంతా కూడా ఆ ప్లేట్కి ఏదైతే ఉందో ఆ మూత దాన్ని అబ్జర్వ్ చేసుకోవడం ఎప్పటి వరకు తీసుకుంటుంది? అది కూడా 0 డిగ్రీ సెంటిగ్రేడ్ అవుతుందా? నో, అప్ టు సర్టెన్.
ఓకే. ఆ సర్టెన్‌ని మనం ఏమంటాం అంటే ఇక్కడ చూద్దాం. ఓకే. ఆహ్, ఎట్ దిస్ స్టేజ్ వి సే దట్ ద బాడీస్ హావ్ అచీవ్డ్ థర్మల్ ఈక్విలిబ్రియం. అంటే సేమ్ డిగ్రీ ఆఫ్ హాట్‌నెస్ ఆర్ కోల్డ్‌నెస్ 2 కూడా సేమ్ టెంపరేచర్‌కి 2 కూడా సేమ్ టెంపరేచర్‌కి రీచ్ అయ్యేంత వరకు మాత్రమే ఈ యొక్క హీట్ ఎనర్జీ అనేది లేదా కోల్డ్‌నెస్ అనేది ట్రాన్స్‌ఫర్ అవ్వడం అనేది జరుగుతుంది. జనరల్‌గా కోల్డ్‌నెస్ అనేది ట్రాన్స్‌ఫర్ అవ్వదు. ఓకే. ఓన్లీ హీట్ ఎనర్జీ మాత్రమే ట్రాన్స్‌ఫర్ అవుతుంది. సో, ఏ సిట్యుయేషన్‌లో అయితే ఇంకా హీట్ ఎనర్జీ అనేది హాట్ బాడీ నుంచి కోల్డ్ బాడీకి వెళ్ళట్లేదో, ఆ సిట్యుయేషన్ మనం ఏంటంటే థర్మల్ ఈక్విలిబ్రియం అంటాం. The state of thermal equilibrium denotes a state of body where it neither receives nor gives out heat energy. అంటే ఏ సిట్యుయేషన్ దగ్గర అయితే ఓకే. లేదంటే ఏ స్థితి వద్ద అయితే ఈ యొక్క బాడీస్ అనేవి ఈ యొక్క హీట్ ఎనర్జీని లాస్ అవ్వడం కానీ లేదంటే గెయిన్ అవ్వడం కానీ చెయ్యట్లేదో అప్పుడు ఆ రెండు బాడీస్ కూడా మనం ఏమంటామంటే దే బోత్ ద బాడీస్ ఆర్ ఇన్ థర్మల్ ఈక్విలిబ్రియం. అంటే రెండు వస్తువులు కూడా ఉష్ణ సమతా స్థితిలో ఉన్నాయి అని చెప్తామండి. ఇఫ్ యు ఆర్ నాట్ ఫీలింగ్ ఎయిదర్ హాట్ ఆర్ కోల్డ్ ఇన్ యువర్ సరౌండింగ్స్ దెన్ యువర్ బాడీ ఈజ్ సెట్ టు బి ఇన్ థర్మల్ ఈక్విలిబ్రియం విత్ ద సరౌండింగ్ అట్మాస్ఫియర్. ఫర్ ఎగ్జాంపుల్ ఓకే. సమ్మర్‌లో చూసామనుకోండి సడెన్‌గా బయటికెళ్ళామనుకోండి మిట్ట మధ్యాహ్నం. ఓకే. డ్యూరింగ్ ద ఆఫ్టర్‌నూన్ సపోజ్ ఇఫ్ యూ గో ఔట్‌సైడ్ హౌ కెన్ యూ ఫీల్ హాట్‌నెస్. ఓకే. ఎందుకంటే నీ బాడీ టెంపరేచర్ కన్నా ఔట్ సైడ్ మేబీ 42 డిగ్రీస్ 50 డిగ్రీ 48 డిగ్రీస్ సేమ్ ఓకే. బేస్డ్ ఆన్ ద ప్లేస్ మనం ఉన్న ప్లేస్‌ని బట్టి బాగా వేడి ఉంటుంది. సో, ఆ హీట్ అనేది నీ బాడీ టెంపరేచర్ కన్నా తక్కువ కాబట్టి సో, వేడిగా అనిపిస్తుంది. అదే ఒక్కసారి ఎండలో తిరిగి తిరిగి ఇంట్లోకి వచ్చిన వెంటనే మనకు చాలా చల్లగా అనిపిస్తుంది. ఎందుకని? నీ బాడీ బయట అట్మాస్ఫియర్‌కి అలవాటు పడిపోయింది. లోపలికి వచ్చేటప్పుడు టెంపరేచర్ తక్కువ ఉంటుంది కాబట్టి ఆటోమేటిక్‌గా నీకు చల్లగా అనిపించడం జరుగుతుంది. సో, అసలు నువ్వు ఏ విధమైన ఫీలింగు నీకు తెలియట్లేదు. అంటే హాట్‌గా అనిపించట్లేదు, కూల్‌గా అనిపించట్లేదు. అంటే మీనింగ్ ఏంటంటే, నీ యొక్క బాడీ టెంపరేచర్ ఎంతైతే ఉందో, అక్కడ అట్మాస్ఫియర్ యొక్క టెంపరేచర్ కూడా అంతే ఉన్నట్టండి. Similarly, the furniture in the room is in thermal equilibrium with air in the room. So we can say that furniture and the air in the room are at the same temperature. సో ఈ విధంగా మనకి ఆ రెండు కూడా అంటే నాట్ ఓన్లీ బాడీ అండ్ అట్మాస్ఫియర్ రూమ్లో ఉన్న థింగ్స్ ఏవైతే ఉన్నాయో ఆబ్జెక్ట్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా మనకి ఎలా ఉంటాయంటే థర్మల్ ఈక్విలిబ్రియంలోనే ఉండడం అనేది జరుగుతుందండి. ఓకే. సో సో మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ క్లిక్ ద బెల్ ఐకాన్. ఓకే. థ్యాంక్ యూ.